武漢新型病毒肺炎防疫作戰 A、B、C、D。 A 正確洗手，痰、內、外、芳、嘔、大、徛、碗、槍。第一，痰，雙手抹痰，掃捒門。第二，內，手袋仔洗洗咧。第三，手盤洗洗咧。第四，芳，枕頭仔芳洗洗咧。第五，嘔，除了大頭母，其他的枕頭仔嘔完洗洗咧。大六，第六大，大頭母參手門洗洗咧。第七，徛，手尾佮指甲縫洗洗咧。第八，碗，手腕洗予清氣。第九，沖，用水沖予清氣。七，予焦。B 按怎掛喙罨佮縛喙罨？開掛拭肉縛。第一，開，檢查喙罨敢有破去，有塞水的彼面向外口，有煙線的所在是頂面。第二，掛，手提救大的所在，掛佇兩爿的耳仔。喙罨扭予開，對鼻仔到下頦，攏愛崁予肉。第三，拭，用雙手的指指，輕輕仔拭煙線，予喙罨佮鼻仔會肉。四，肉，檢查喙罨敢掛有肉。第五，縛，手提救大的所在，共喙罨縛落來。等佇有崁掛的糞掃桶，閣去洗手。四，第一，手毋通摸著喙罨的表面。第二，掛過的喙罨毋通烏白嘔、烏白擲。第三，縛落來的喙罨毋通囥佇地仔，欲留咧後擺閣掛。第四，摸著喙罨的表面，毋通臥目睭、畫鼻空，愛先去洗手。D 捷捷洗手真清氣，掛喙罨愛正確。病毒離咱遠遠遠，身體康健有元氣，祝福大家平安順遂。